這兩工袂少人到中部來看花。南投出名的樂園櫻花當咧大開，都整理利用夜櫻的浪漫的氣氛求婚成功。另外，彰化竹塘一排長長長的攀枝花嘛攏開花囉。佮這个四箍輪轉青青的稻田互相來參濫，媠甲袂輸是一幅圖仝款。攀枝花當開，感覺紅花海有夠媠，有真濟遊客佇遮翕相。無遐爾長啦，伊彼个倒影無。鏡頭一个遊遠，較無100公尺的攀枝花道邊仔攏是水田，青青稻稈佮花蕊互相輝映，搭配藍天白雲，真正媠。上面是紅色嘛，然後下面是綠色，對，啊整整體畫面還蠻協調的。稻苗是綠色的，然後這個搭配起來就真的很漂亮。岸邊攏無電火柱仔，無車，予人看著心情真好。這是彰化竹東鄉最近真穿的攀枝花道。主人是伊，伊講這个攀枝花已經種34冬啊。阮這較早做山頂的啊，山頂啊就是種的木棉花，沒有車遐涼啊。釣南投出名樂園的賞夜櫻，搭配五彩燈光佮音樂，特別有情調。有人佇櫻花林求婚，真浪漫。這些櫻花有無仝款的風情。透早賞櫻花是為著欲避免塞車。幾點就出門？6點半，怕塞車，怕塞車這樣。台二線中潭公路車呢，行一个停一个，行一个停一个，塞將近8公里。連假出去𨑨迌，上好愛提早出門，同時猶閣避開塞車的路段。